ว่างกว้างไกล ให้ใจมีแรงแข่งขัน อยากจะพบสุขกายสุขใจได้หลับ อยากเป็นที่รัก สมใจสิ่งใดที่ฝัน บอกให้รู้ความจริง ว่าสิ่งที่เป็นนิรันดร์ ที่หนึ่งของความสุขสันต์ นั้นคือพระธรรม ใครที่ใคร่สุขสันต์ นั้นต้องมีธรรม นานมาแล้ว พ่อได้ปลูกต้นไม้ไว้ให้เรา สำนักปฏิบัติธรรมวัดศรีอุดมวงศ์ บ้านน้อยนา ตำบลศรีสงคราม อำเภอวังสะพุง จังหวัดเลย ขอกราบอาราธนานิมนต์พระคุณเจ้า ครูบาอาจารย์ เข้าอยู่ปริวาสกรรม เจริญพร เชิญชวนสาธุชนผู้มีใจใฝ่บุญกุศล ร่วมบวชเนกขัมมะปฏิบัติธรรม นุ่งขาวห่มขาว ถือศีลแปด ประจำปีฤดูหนาว วันกตัญญู วันดินโลก และวันชาติไทย 5 ธันวา วันพ่อแห่งชาติ ครั้งที่ 29 อยู่ปริวาสกรรมประจำปีฤดูหนาว ครั้งที่ 4 ระหว่างวันที่ 1 ถึง 10 ธันวาคม พุทธศักราช 2568 กำหนดการ 30 พฤศจิกายน วันรวมและลงทะเบียน 1 ธันวาคม ขอปริวาสกรรม 4 ธันวาคม ขอมานัต 10 ธันวาคม ขอออกอัพภานและฉลากพัด มีค่าพาหนะ 500 บาททุกรูป การเดินทางสะดวก สังฆกรรมดี สถานที่สัปปายะ ธรรมะหลากหลาย ร่วมประพฤติวัตรปฏิบัติธรรม ชำระศีล ชำระตน ชำระใจ ในงานร่วมสดับรับฟังพระธรรมเทศนาจากครูบาอาจารย์ และร่วมทำบุญใส่บาตรกับพระสงฆ์หมู่ใหญ่ทุกวัน ไฮไลท์ 4 และ 5 ธันวาคม รับฟังพระธรรมเทศนาจากครูบาอาจารย์ ซอดแจ้ง และขอเชิญท่านผู้ใจเป็นกุศล ร่วมจองเป็นเจ้าภาพภัตตาหาร ข้าวต้ม น้ำดื่ม น้ำปานะ กัณฑ์เทศน์บูชาธรรม เจ้าภาพอื่นๆ หรือร่วมบริจาคสมทบบุญได้ตามกำลังศรัทธา ท่านสามารถติดตามได้ที่สถานีวิทยุ FM 101.75 เมกะเฮิรตซ์ เฟซบุ๊กวัดศรีอุดมวงศ์ ออฟฟิเชียลแฟนเพจ และยูทูบวัดศรีอุดมวงศ์ ออฟฟิเชียล สอบถามรายละเอียดเพิ่มเติม หรือติดต่อจองเป็นเจ้าภาพได้ที่พระครูอุดมวรานุวัตร 089 840 4968 ร่วมสมทบบุญได้ที่บัญชีธนาคารกรุงไทย เลขที่บัญชี 403 196 3777 ชื่อบัญชีพระครูอุดมวรานุวัตร ร่วมงานปริวาสกรรมประจำปีฤดูหนาว ครั้งที่ 4 ณ วัดศรีอุดมวงศ์ ได้มหากุศลใหญ่ เราจะเทไป ให้ต้นไม้ของพ่อยังงดงาม โดยพระธรรมล้ำเลิศประเสริฐแน่ จะได้แก้ความซวย ซวยทุกอย่าง ลดที่ใจ ดวงใจใสสะอาด อย่าเลิกร้างห่างวัด หัดฟังธรรม ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระมหาเถรานุเถระทุกรูปทุกวัด ด้วยความเคารพอย่างสูงยิ่ง ขอความสุขความเจริญจงบังเกิดขึ้นมีแต่เราญาติโยมสาธุชนคนดีทั้งหลายด้วยกันทุกท่านทุกคน ณ โอกาสนี้ ในค่ำคืนวันนี้เป็นค่ำของคืนวันอังคารที่ 25 เดือนพฤศจิกายน ขึ้น 5 ค่ำเดือน 1 ปีมะเส็ง พุทธศักราช 2568 ได้เวียนมาบรรจบครบรอบอีกวาระหนึ่ง ซึ่งในวันนี้ในเวลา 3 ทุ่ม 30 นาทีด้วยกัน 3 ทุ่ม 29 3 ทุ่ม 29 นาทีด้วยกัน กับรายการคลินิกพุทธธรรมนำสุข คลินิกพุทธธรรมนำสุข จากทางสถานีวิทยุบริการสาธารณะ พระพุทธศาสนาและวัฒนธรรม คลื่นความถี่ FM 101.75 เมกะเฮิรตซ์ จังหวัดเลย ลิงก์สัญญาณผ่านอินเทอร์เน็ตเว็บไซต์ไปทางเสียงธรรมจากถ้ำผาหม้อ FM 96.50 เมกะเฮิรตซ์ วัดป่าจริยธรรม ถ้ำผาหม้อ ติดตามรับฟังทางวิทยุออนไลน์ระบบ Android ระบบ Play Store โหลดไว้ที่หน้าจอโทรศัพท์ พิมพ์ว่าสถานีวิทยุพุทธศาสนาทั่วไทย หรือว่าพูดว่าสถานีวิทยุพระพุทธศาสนาทั่วไทย ระบบ Play Store แล้วก็เข้าไปรับฟังดังไกลไปทั่วโลก ติดตามรับฟังทาง Facebook Live วัดศรีนวงศ์ Official Fanpage Facebook Live วัดศรีนวงศ์ Official Fanpage ติดตามรับฟังทาง Facebook Live สมบัติมุนนา อีกช่องทางหนึ่ง YouTube ไม่ได้เปิด มีแต่ Facebook Live ฮัลโหล โปรข่าวประชาสัมพันธ์ ข่าวสารงานราชการ ข่าวสารงานพุทธศาสนา ฮัลโหล โปรข่าว หมายเลขโทรศัพท์ก็ 0930851122 เหมือนเดิม 0930851122 แล้วก็ ฮัลโหล โปรข่าวประชาสัมพันธ์ ข่าวสารงานราชการ ข่าวสารงานพระพุทธศาสนา วันนี้ก็ไปที่คณะสงฆ์จังหวัดเลย คณะสงฆ์จังหวัดเลยก็มีการประชุมสองรอบนะ รอบแรกก็เรื่องพุทธมณฑล ว่าจะไปต่อแล้วพออยู่แค่นี้ ก็น่าจะไปต่อ ก็ต้องเป็นการตั้งกองทุน กองทุนปรับปรุงก่อสร้างพุทธมณฑล โดยหลวงพ่อจังหวัดทั้งสองเป็นประมุขประธาน รองจังหวัด เจ้าคณะอำเภอ รองอำเภอ เจ้าอาวาส ร่วมด้วยช่วยกัน เรียกพุทธมณฑล แล้วก็มีกลางวัน บ่ายก็มีไปรับไอ้นั่น ที่เรียกว่ารับอะไร ใบคำตอบ ใบอะไรต่างๆ ของ เรียกว่า พวกวันที่ 26 นะ เขาจะมีการสอบธรรมศึกษา นักธรรมชั้นตรีโทเอก สอบธรรมศึกษา ของเราก็ อสม. บ้านน้อยนา บึงสะไหล่มั้ง อสม.เนี่ย สอบเด้อ อสม.แล้วก็ใครที่ลงชื่อไว้ก็มาสอบที่วัดศรีนวงศ์ ประมาณรวมๆ แล้วก็ 30 กว่า 30-40 ท่านด้วยกัน สอบธรรมศึกษาวันที่ วันที่ เรียกว่าวันที่ 27 แล้วก็สอบเสร็จปีนี้ก็จะมาตรวจนักธรรม ธรรมศึกษาที่ มจร มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์เลย มีการสอบธรรม สอบธรรมศึกษา แล้วก็ประชุมเรื่องตรวจข้อสอบอะไรต่างๆ ของคณะสงฆ์ เป็นต่างกองทุนต่างๆ โดยมีจากคณะสงฆ์ มีระดับจังหวัด รองจังหวัด ระดับเจ้าคณะอำเภอ รองอำเภอ เลขา อาตมาเป็นตำบลก็ออกมาก่อนตัว เป็นผู้น้อย แต่อายุหลายแล้วเป็นผู้น้อย ก็ประชุมคณะสงฆ์ แล้วกลับมาก็มาเตรียมมางาน ประชาสัมพันธ์ให้กับญาติโยมเด้อ บ้านน้อยนา บุ่งม่วงสไล จะทำพรุ่งนี้ก็ พรุ่งนี้ใครว่างก็มาเย็บแสลมของเก่าก่อนเด้อ เย็บแสลมของเก่านะ เย็บแสลมของเก่า มันเอามาใช้งานฉลองโบสถ์เนี่ย มันเลยตัดไปตัดมา ต้องมาเย็บ เรียกเย็บปะ เย็บปะ ว่างเด้อ ว่างจะเกี่ยวข้าวแล้วก็ไปออกบ้านน้อยนา บุ่งม่วง บุ่งสไล มาที่สนามเลย เย็บปะ มาเป็นเพื่อนแม่ชีเด้อ แม่ชีจะไม่มีใครมา แม่ชีจะเย็บอยู่คนเดียวได้ล่ะ ได้บุญอยู่ผู้เดียวเด้อ เย็บปะแสลม แล้วก็ปะ แล้วก็ตอกลง แล้วก็เอาน้ำประปามาฉีดให้มันเขียว ตอนนี้ก็ปรับปรุง แล้วก็เดินไต้ปลุกไต้ไฟ ตั้งนั่งร้าน ตั้งลำปุกลำโพง ปักตุกปักธงต่างๆ ค่อยๆ ทำภายใน ภายใน เพราะฉะนั้นก็วันที่งานปฏิบัติธรรมวันพ่อแห่งชาติ ฤดูหนาว ครั้งที่ 29 คณะสงฆ์จังหวัดเลย หัวหน้าส่วนจังหวัดเลย ร่วมกันจัดงานนี้ขึ้นมา แล้วก็ถวายบูรพมหากษัตริย์ 11 พระองค์ ของเดิมทำไม แล้วก็เพิ่มเติม 12 พระองค์ก็คือพระพันปีหลวง จึงได้ประชาสัมพันธ์ให้กับญาติโยม เราทำงานถวายสถาบันชาติ พระศาสนา พระมหากษัตริย์ ย่อมอยู่เหนือสิ่งอื่นใดทั้งสิ้น เราก็เมื่อมีเหตุต่างๆ ก็ต้องนิมนต์ต่างๆ เราก็ไปดูไปเบิ่งไปแยง ก็ช่วยเหลือเกื้อกูลกัน งานเล็กๆ ก็เป็นงาน งานใหญ่ๆ ก็เป็นงานเล็กๆ สำเร็จเสร็จสิ้นได้ ถ้าเราไม่ช่วยกันเนี่ย สุขาสังฆัสสะสามัคคี ความพร้อมเพรียงของหมู่คณะ มันก็ไม่ไปเกิดประโยชน์ งาน 5 ธันวาก็จัดได้อยู่ แต่ก้อยๆ นะ ถ้าเราระดมความคิดช่วยกัน อะไรที่แล้วไปก็แล้วไป เพื่อพ่อเรา เพื่อแม่เรา เพื่อพระราชามหากษัตริย์เรา แล้วก็ทำดี พูดดี คิดดี สิ่งดีๆ ก็จะเกิดขึ้น ญาติโยม ญาติโยมสาธุชน วันนี้ไม่อ่านรายชื่อนะโยมเด้อ ไม่อ่าน รู้สึกว่าตาเจ็บ อาตมาไปออกเหล็ก แล้วก็กลับมาบัดจี แล้วสายลำโพง สายแจ็คต่างๆ ต้องทำเองอยู่ ไม่ได้จ้างใครไปทำ ทำเอง ต่อจะอันหนึ่งก็ต่ออันหนึ่งก็ซื้ออุปกรณ์ 50 บาท ต่อหนึ่งก็ 50 บาท 100 บาท จุดละ 100 บาท ต่อเองก็เสีย 50 บาท พอไปซื้ออุปกรณ์มาอีก 50 บาท อย่าลืมอย่าพลาดเด้อ มีคนถาม แม่ใหญ่เย็บแสลม เมื่อไหร่จะเย็บแสลม มีอยู่ มื้ออื่นเด้อ แม่ใหญ่เสามาเด้อ ใครว่าง ไม่ออก มาเย็บประให้หน่อย เย็บประ แล้วก็จะซื้ออันใหม่มา อันใหม่ไม่ต่ำกว่า 10 ผืนนะโยม จากนั้นก็ขอประหยัด อันไหนที่ใช้ได้ก็ใช้ได้ไว้ก่อน โดยพอเพียง งานปฏิบัติธรรมวันพ่อ เรารู้จักพอดี พอประมาณ พอเพียง ทำสิ่งที่มีอยู่ เปิดหน้าไมค์เด้อญาติโยมเด้อ วันนี้ขอเปิดหน้าไมค์ไว ขออนุญาตกินหยูกกินยาพักผ่อนเด้อยาย อาตมาด้วยญาติโยม แม่สุดท้าย เจิญธรรม กราบนมัสการพระคุณเจ้าเจ้าค่ะ แม่สุดท้ายฟังอยู่เจ้าค่ะ กราบนมัสการเจ้าค่ะ เจริญพร กองทุนก็มีรายชื่ออ่านอยู่ประมาณ 12 รายชื่อหรือ 120 รายชื่อโยม 121 แล้วเพิ่มเติมมา เพราะฉะนั้นก็ญาติโยมญาติธรรมก็เพิ่มเติมมาเรื่อยๆ เป้าหมายจะได้ 400 ขั้นน่ะ 400 ท่านนี่ก็ ท่านละ 200-300 บาท แล้วก็ได้ปัจจัยตัวนี้ก็ไปซื้ออุปกรณ์ต่างๆ ที่ต้องใช้หลายอย่าง ส่งเสียงยาวๆ ไปหาช่างอ้วนหน่อยเด้อ พวกนี้เด้อ ขึ้นมาปรับ เดี๋ยวจะวางท่อ วางท่อที่จะทำ เอาน้ำ ตั้งแท็งก์น้ำสักสองแท็งก์ แท็งก์น้ำสักสองแท็งก์ มีอ่าง มี แล้วก็น้ำใช้ ญาติโยมก็ได้ใช้น้ำ 0930851122 อัปเดตบุญแจ้งผลรับฟังญาติโยมสาธุชน คนดีทั้งหลาย แม่นางหนองนกเจ้า แม่สมหญิงมีชื่อ แม่ใบบ้านลาด ก็วันที่ 1 ถึง 10 ก็ขอไปปฏิบัติธรรมเข้าปริวาสของพระสงฆ์ ญาติโยมก็บวชเนกขัมมะบารมี ชีพราหมณ์ แล้วก็วันที่งานเริ่มใน 1 2 3 3 ก็มาทำวัตรสวดมนต์ที่ลานธรรม ลองทดสอบระบบเสียง วันที่ 4 ก็เป็นงานตั้งแต่ 2 โมงเช้าจนยันไปถึงเย็น เย็นถึงสว่าง เพราะฉะนั้นญาติโยมญาติธรรมก็ถ้าเราเตรียมงานไว้ก่อนได้ดี มันก็เหนื่อยน้อย เหนื่อยน้อยหน่อย ช่วยกัน หลายคนก็หลายมือ หลายคนก็หลายได้ หลายคนก็ช่วยกัน เปลี่ยนแปลง สมหญิงมีชื่อลุงปิ่น แม่นางน้องเจ้า แม่ใบศรีสังสา ท่านเฟซบุ๊ก โมทนาสาธุการ น้ำท่วมภาคใต้ อาตมาก็ยังงึด เอ๊ะ หาดใหญ่ ปกติเนี่ยก็ในรอบ 300 ปีมันนะ น้ำไม่เคยท่วมก็เคยท่วม เออ นี่แหละ 2005 โลกาจะไหวหวั่น ฝนไม่เคยตกก็ตก ลมไม่เคยพัดก็พัด ไม่เคยหนาวก็หนาว มันก็จะมีแปลกๆ เกิดขึ้นมา เพราะนั้นคือองค์ประกอบคือเรื่อง ถ้าเราศึกษาในพระไตรปิฎกของพุทธศาสนาของเราก็คือ นั่นคือบางอย่างมันเสื่อม เรื่องของศีลธรรมมันเสื่อม คนไม่มีศีลมีธรรม ก็วันที่ 4 ที่ 5 ก็ซอดแจ้งญาติโยม อากาศที่ลานธรรม ก่อนประมาณทุ่มหนึ่งอาตมาก็เตรียมดู จะตั้งเต็นท์ตรงไหนต่างๆ ก็ปรับดิน พรุ่งนี้ก็สั่งท่อ 120 มาตั้งสองอัน แล้วก็เอาหินเข้า เสร็จแล้วก็เทปูนนะ เอาน้ำใส่ โทรเข้ามาเด้อแม่ใบเด้อ ไม่โทรเขาจะ อาตมาจะลงก่อนเด้อ วันนี้ก็เข้าแล้วก็ต่อสายแจ็คลำโพง สายแจ็คเสียง สายไมค์ สายลำโพง ลำโพง สายพ่วงต่างๆ ทำ เข้ามาห้อง เข้ามาข้างในนี่ 3 ทุ่มกว่าแล้ว เจริญธรรม กราบนมัสการพระคุณเจ้าเจ้าค่ะ แม่น้องนางก็ชมอยู่ฟังอยู่เจ้าค่ะ กราบนมัสการลา เจ้าค่ะ เจริญพร เจริญธรรม แม่น้องนาง หนองนกเจ้า ร้อนหนาวมาก็ต้องปรับอุณหภูมิให้เพิ่มเจ้าของ วันนี้ก็ร้อนมาถึงช่วงนี้ ตอนนี้ 20 เหลืออากาศ 20 ละ วันนี้จะหนาวถึง 16 องศาเซลเซียส 16 องศาเซลเซียส ในรอบหลายปี เจริญธรรม กราบนมัสการพระครูเจ้าค่ะ ก็ขอสวัสดีญาติธรรม ทุกเส้นทุกสาย ทุกอำเภอ ทุกจังหวัดทั่วโลก แก่งผลการรับฟังเจ้าค่ะ เสียงดังฟังชัดเจน โตบเดชบุญเติมบุญพร้อมเจ้าค่ะ เจริญพร หนาวพระครู วันนี้หนาวว่ะ หนาวแน่ เจ้าค่ะ เย็น เออ วันนี้ เอาเข้าไปเจ้า 16 องศาเนี่ย หนาวค่ะ 16 องศาตอนตี 5 ตอนตี 5 เจ้าค่ะ อยู่หน้าบ้านนี่ โอ้ย เย็นคือหนาวค่ะ 16 องศา สงสัยอันญาติธรรมหนาวเนาะเจ้าค่ะเนาะ บ่กล้ามาโทรเนาะเจ้าค่ะ ที่นี่หนาวแต่ใต้น้ำท่วมเลยล่ะ เจ้าค่ะ ท่วมหลายหลาย โอ้ เจ้าค่ะ เจริญพร นมัสการลาเจ้าค่ะ โลกจะเกิด RO กับตายตาลปัตรเนี่ย มันเปลี่ยนแปลงเขาศีลธรรม ศีลธรรมไม่กลับมาโลกาจะพินาศ เพราะนั้นคือเราต้องรักษาศีลห้า รักษาศีลแปด รักษาศีลห้าเนี่ย ไม่เบียดเบียนกันและกัน ปลูกต้นไม้อะไรต่างๆ ให้มันเข้าที่เข้าทาง อย่าเห็นแก่ตัว เห็นไหม น้ำท่วมมันก็ท่วมหมดนะโยม น่าสงสารโยม พระก็ไปไหนไม่ได้หรอก คนที่ไปได้ก็ไปได้ แต่อาตมาไปไม่ได้ ไม่มีขา มีแขน เจริญธรรม กราบนมัสการพระครูเจ้าค่ะ ฟังอยู่เจ้าค่ะ ทั้งเบิ่งน้ำท่วมคือพระครูว่า ทั้งเบิ่งทั้งในตนเนาะพระครูเนาะ แม่อยู่ เป็นภาพติดตาม มาอยู่นี่มา ข่อยจะไปอยู่นั่นเอง เหมือนว่าเด้ อยู่ไหนก็ท่วม กราบนมัสการ เจริญพร ในรอบ 300 ปีนะก็ไม่เคยท่วมนะ มันมาจากเขาโยม ตรงไหนมีเขาก็ต้องมาจากเขา ฝนก็ตกเยอะอยู่นะ เจริญธรรม กราบนมัสการพระคุณเจ้าเจ้าค่ะ จังมีสังวรก็ฟังอยู่เจ้าค่ะ เติมบุญ เติมบุญเจ้าค่ะ เจริญพร เจริญพร กราบนมัสการเจ้าค่ะ เจริญพร คุณยาย ญาติโยมญาติธรรมก็ส่งกำลังใจ ใครพอมีงบประมาณก็ส่ง ทางไหนก็เข้าข้างเพจกู้ภัยไป เจริญธรรม กราบนมัสการพระอาจารย์เจ้าค่ะ เขาหมดขน้อย ยังบ่ได้เกี่ยวเทื่อ บ่มีเข้ามาเทื่อ บ่มีรถเกี่ยวเข้าปานนี้ งอกอยู่กลางนา เพิ่นเลยว่า ยายอำนวยก็ว่า เอาเข้าไม้ได้มาเฮ็ด ได้ไปยืมเขาแนวก็ อันนี้เฮ็ดกะลา เพิ่นเฮ็ดอยู่ ขน้อยเฮ็ดบ่ไหว เพิ่นเฮ็ดอยู่วะ แม่อำนวยเพิ่นว่า เว้าอยู่มื้อเช้านี่ ขน้อยว่าเพิ่นว่าบ่ได้กิน แต่ข้าวหลามดอกปีนี้ อีเฮ็ดอยู่ ขน้อยนี่เฮ็ดบ่ไหวแล้ว งานเนี่ย อีกลุ่มไป ไปหั้นแล้ว ไปหนุ่มหื้นไปหั้นแล้ว มาได้ มาได้ก็ สักไม้ก็ เข้าไป มีศาลาเราก็มีที่พัก มันหนาวหน่อยก็ไปเดินไปอยู่ใต้โบสถ์ อุ่นร้อนนี่แหละ เมื่อกี้ยังร้อนเลย เจ้าค่ะ เนี่ย มาบวชพระแม่ออกก็บอก แม่ชีบอก หนาว หนาว ลานธรรมหนาว พอเข้าศาลา เอ้า ทำไมมันร้อน เราห่มผ้าผืนเดียวเดียวเนี่ย เอ้า ก็มันไม่มีลมเข้ายาย แม่น มันอยู่ แล้วก็โบสถ์ โบสถ์กลางวันมันรับแดดไว้ บางคืนมันก็ปล่อยแดด เจ้าค่ะ ปล่อยแสง ปล่อยความร้อน มันเป็นพื้นปูนเนาะ ไม่เหมือนสังกะสี ไม่เหมือนพื้นบ้าน เจ้าค่ะ โมทนา บุญรักษา สาธุ เทวดาคุ้มครอง เจ้าค่ะ ญาติโยมน้ำหนาว ภูกระดึง หนองหิน ผาขาว เอราวัณ นาวัง นากลาง นาด้วง วังสะพุง ภูหลวง ภูเรือ ท่าลี่ เชียงคาน ปากชม สปป.ลาว อำเภอเมือง จังหวัดเลย ขอให้มาวันที่ 4 ที่ 5 เด้อโยมเด้อ หรือจะมาก่อนก็ได้ วันที่ 1 ถึงวันที่ 10 เจริญธรรม กราบนมัสการพระอาจารย์ แม่สว่างก็ฟังอยู่เจ้าค่ะ บ่หนาวบ่นั่นดอก แม่ปัญญาได้หัดอาบน้ำแล้ว เย็นดี เย็นดี น้ำมันฮ้อนเนาะพระอาจารย์ ต้องเตรียมเก็บ วัน เก็บ เก็บ ญาติโยมก็ซื้ออุปกรณ์เก็บความเย็นไว้ เดี๋ยวเอาไว้ปล่อยตอนหน้าร้อน เจริญพร มันฝนตกยังเก็บน้ำได้เลย อันนี้หนาวต้องเก็บหนาวได้อยู่ แดดต้องเก็บได้เลย เก็บเป็นพลังงานแสงอาทิตย์ หนาวแล้วก็ต้องเก็บได้เนาะโยมนะ อนุโมทนาสาธุการให้กับญาติโยมที่ติดตามรับฟังรับชมกัน อากาศวันนี้รู้สึกว่าหนาว รู้สึกนะ รู้สึก โยมก็ใส่เสื้อกันหนาว ใส่ถุงเท้า ใส่ถุงมือ ดื่มน้ำอุ่นๆ นะโยมนะ พระอธิการ ดื่มน้ำอุ่นๆ ก็อยู่ได้นะญาติโยม ก็อยู่ไม่ได้ก็ต้องอยู่ละ ทะเลแห่งภูเขาสุดหนาวในสยาม ดอกไม้งามหลายฤดู ถิ่นอริยสงฆ์ ญาติโยมจังหวัดเลยของเรา จงภูมิใจ ยิ่งหนาวเท่าไหร่จังหวัดเลย เงินก็สะพัด พี่น้องญาติโยมหนีมาจากใต้มาอยู่เมืองเลยเนี่ยหลาย เพราะเมืองเลยน้ำไม่ท่วมภูเขาอ่ะ ก็ดูแลสุขภาพร่างกาย อย่าลืมไหว้พระสวดมนต์ก่อนนอน ทุกท่านทุกคนเนาะ เช้ามาก็มีโชคมีชัย ก็ประชาสัมพันธ์ให้กับญาติโยมชาวบ้านน้อยนา หมู่เมืองสไล พรุ่งนี้ว่าง แม่ใหญ่เด้อ คนไหนว่างๆ มาเย็บแสลมให้หน่อยเด้อ เพราะว่าเอาของเก่ามาปะก่อน ใช้ให้มันคุ้มค่า คุ้มราคา แล้วก็หาเสื่อ เป้าหมายยืมเสื่อนี่อาจจะสามวัด วัดพระครูศรี วัดอาจารย์พระครูจริยสารธรรม วันนี้อาตมาภาพขออนุญาตลงก่อนเด้อ วันนี้ไปหลายจุดหลายที่แล้วก็กินอยู่กินยา แต่พักผ่อน พรุ่งนี้เช้าก็ลุยงานต่อ อนุโมทนากับญาติโยมที่ติดตามรับฟังเนาะ ให้มีแต่ความสุข มีแต่ความเจริญ อย่าลืมวันที่ 1 ถึง 10 เด้อ วันสำคัญวันที่ 4 ที่ 5 ธันวาของทุกปี 29 ปีแล้วญาติโยม